కోల్డ్ కఫ్ సిరప్ వల్ల మధ్యప్రదేశ్ అండ్ రాజస్థాన్లో కొంతమంది చిన్న పిల్లలు చనిపోయారని న్యూస్లో వింటున్నాం. రిపోర్ట్స్ ప్రకారం ఈ సిరప్లో డైఇథిలిన్ గ్లైకాల్ అనే టాక్సిక్ కెమికల్తో కల్తీ జరిగింది. దీనివల్ల చిన్న పిల్లలు కిడ్నీ డ్యామేజ్తో చనిపోయారు. తెలంగాణ గవర్నమెంట్ కూడా ఈ సిరప్ వాడొద్దు అని నోటీస్ ఇచ్చింది. అండ్ వేరే స్టేట్స్లో కూడా దీన్ని బ్యాన్ చేశారు. సో ఎవరి దగ్గర అయినా ఈ సిరప్ ఉంటే వాడకండి, జస్ట్ త్రో ఇట్ అవే. అండ్ పేరెంట్స్ పీడియాట్రిషియన్ అడ్వైస్ లేకుండా పిల్లలకి ఎలాంటి సిరప్స్ వాడకండి. ఇంట్లో చిన్న పిల్లలు ఉన్న వాళ్ళకి ఇన్ఫర్మేషన్ ని తప్పకుండా షేర్ చేయండి. థ్యాంక్ యూ.